ครอบครัวมาเจอเรื่องแย่ๆ พ่อเนี่ยด่วนจากไป อยู่มาบ่นาน แม่ก็ต้องเสียลูกไปอีก ลูกวัย 20 ปีหนีออกจากบ้าน ถิ่มแม่ไว้อยู่ตามลำพัง พ่อก็ไป ลูกก็หนี เฮ็ดจั่งใดได้ โชคชะตามันนำพาให้มาเจอแบบนี้แล้ว ตัดสินใจกัดฟันอยู่คนเดียว ยังดีที่มีบ้าน ยังดีมีที่ทำกิน ปลูกผัก ปลูกทุกอย่างที่กิน เหลือแล้วก็เก็บขาย อยู่แบบนั้นมานานหลายปี ลูกชายหายไป บ่ส่งข่าวกลับมาเลย บ่ติดต่อกลับมา จักไปไส อยู่ดีๆ วันหนึ่ง เวลา 1 ทุ่ม ได้ยินเสียงเคาะประตูบ้าน แม่เลยมาเปิดประตู เห็นผู้ชายคนหนึ่งยืนอยู่หน้าบ้าน คนนั้นก็เป็นลูกชายของเจ้าของ กลับมา หายไปหลายปี กลับมาบ้าน เนื้อโตทรุดโทรม แม่ก็ดีใจเห็นว่า โอ้ย ลูกข้อยกลับมาแล้ว ฟ้าวเอิ้นลูกเข้าบ้าน มา มาลูกมา เฮ็ดจั่งใด ไปจั่งใด มาจั่งใด คือได้กลับมาบ้าน คือกลับค่ำกลับมืดแท้ ลูกก็บ่เว้าหยังหลาย ลูกบอกแค่ว่า มื้อนี้รู้สึกเมื่อยจากการเดินทาง ลูกขอพักก่อน มื้ออื่นจั่งสิเว้าให้ฟัง ที่มาที่ไป แม่ก็ดีใจบ่เซ้าซี้ถาม เฮ็ดกับข้าวกับน้ำให้กิน อาบน้ำ พักผ่อน จัดห้องนอนให้ ดีใจ เฮ็ดหยังก็บ่ถืกผู้เป็นแม่ ดีใจว่าลูกชายกลับมาแล้ว จากไปเกือบเป็น 10 ปี กลับมาก็ ดูการแต่งตัว ดูการไปการมานี่ก็สิเบิ่งแล้ว บ่ได้ไปแบบว่ารุ่ง ชีวิตดีอิหยัง เห็นแล้วแม่นั้นสงสารด้วยซ้ำไป แต่ว่าก็บ่เอ่ยถาม บ่กล้าเว้า พอยามเช้าของวันใหม่ รู้สึกว่าลูกก็รู้สึกดีขึ้น บ่เหนื่อยล้า กินข้าวกินหยังเสร็จก็เลยมานั่งคุยกัน นั่งดูทีวีไปคุยกันไปว่า จั่งใดล่ะลูก ไปจั่งใดมาจั่งใดล่ะ เจ้าหายไปหลายปีไปไสมา คือบ่ติดต่อมาหาแม่แหน่ คือถิ่มไปคักแท้ แม่ก็ถามเนาะ ลูกชายว่าลูกไปจากบ้านนี่ ก็ไปสร้างปัญหา ไปสร้างปัญหา ไปมีเรื่องมีราวกับเขา ก็เลยรับโทษ ทีนี้พอออกมา พ้นโทษออกมา ก็บ่ฮู้สิไปไส คิดได้แต่ว่าต้องกลับไปหาแม่ คิดเห็นแต่หน้าแม่ ก็เลยกลับมา พอแม่ได้ฟังแล้ว โอ้ย ชีวิต จักสิสงสาร หรือสิเฮ็ดจั่งใดดีนะ ความคิดมันสับสน เอ้า ก็ซ่างมันเถาะ ในช่วงเวลาหนึ่ง ถือว่าเป็นประสบการณ์ของเขา เขาไปหาประสบการณ์การใช้ชีวิต แม่ อ่ะ ซ่างมันลูก ถือว่าหมดทุกข์หมดโศก หมดทุกข์หมดโศกไป กลับมาแล้วก็มาอยู่นำแม่ เฮือนก็มี แม่ก็ยังอยู่ ยังฮักเจ้าคือเก่าหั่นล่ะ ลูกจั่งใดก็คือลูก กลับมาอยู่นำกันนี่ล่ะลูก ต่อไปนี่ก็บ่ต้องไปไสแล้วเด้อลูกเด้อ แม่ก็เฒ่าแล้ว แม่ก็เฒ่าแล้ว วัยจะ 60 แล้วลูก อย่าไประเหเร่ร่อน ถ้าบ่ขี้คร้าน อยู่บ้านเฮานี่ อยู่นี่ก็บ่อด แม่ลูกคุยกัน แล้วลูกชายก็มองหน้าแม่แล้วยิ้ม เวลาผ่านไป แม่ก็ไปเข้าสวน ไปดูแลผักผลผลิตที่ปลูกไว้ เหลือกินก็ขาย แบ่งไปขาย ชีวิตบ่ได้ลำบากอิหยัง นาก็มีเฮ็ดกิน บ่หลายแต่ว่าก็พอได้กิน อยู่ไปหลายเดือน เวลาผ่านไป ลูกก็ดูเหมือนว่าจะดี แต่ แต่ว่าก็ซ่อยงานในสวนในหยังนี่ก็เฮ็ดอยู่ ก็เฮ็ดก็หยัง แล้วบาดทีนี้รุ่นเพื่อนวัย รุ่นแบบแต่ยังน้อยๆ เพิ่นรู้จักกันจั่งซี้ รู้ว่า อุ้ย มันกลับมาแล้วจั่งซี้ ก็มาหา ก็มาชวน ก็เริ่มออกจากบ้าน เริ่มไปสังคมกับเพื่อนกับคนรู้จัก หนักๆ หนักไปบาดนี้ เพื่อนก็สิมีพวกมักดื่มบ้าง มักเที่ยวบ้าง นู่นนี่นั่น คือตามประสาของผู้ชาย ก็ไป ทีนี้พอหลังๆ พอติดเพื่อน มีเพื่อนมาชวนไปนั่นนี่ด้วย ก็สิบ่ค่อยได้ช่วยงานแม่ บ่ค่อยได้สนใจ บางครั้งบางทีก็กลับดึก บางครั้งบางทีก็กลับเช้า ไปวันหนึ่งกลับอีกวันหนึ่ง ยามเช้า แม่ก็เริ่มหนักใจ โอ้ย สิเป็นจั่งใดอีกน้อ แฮ่งเคยมีประวัติบ่ดี ก็คิดก็ห่วง กลับมาวันหนึ่งนี่กลางคืนเนาะ กลับมาวันหนึ่งน่ะ เพื่อนมาส่ง แต่ก็บ่ฮู้ว่าเขาซุบซิบอิหยังกัน แล้วเพื่อนก็กลับไป แต่ลูกชายนี่เมาเดินซกซักโซเซ แม่ก็มาเปิดประตูให้ ก็เข้าไปนอน ต่างคนต่างแยกย้ายกันไปนอน พอดึกๆ แม่ได้ยินเสียงเคาะประตู เคาะประตู แม่ก็เปิดออกมาว่า เป็นหยังล่ะลูก กลางค่ำกลางคืน ดึกๆ ดื่นๆ หิวข้าวหรือจั่งใด ลูกนี่ก็บ่เว้าหยัง แต่ว่าแม่สังเกตหน้าลูก ตานี่แดงก่ำ หน้าเคร่งขรึม แม่ก็ตกใจว่าลูกเป็นหยัง ถามบ่ปาก แล้วลูกเนี่ยใช้มือผลัก ผลักแม่เข้าในห้อง ผลักแม่เข้าในห้อง แล้วก็เข้ามาในห้องแม่แล้วปิดประตู ท่าทีแบบแม่พยายามคุย พยายามเว้านำนี่ คือเหมือนกับคนบ่มีสติ เป็นตานี่แข็งกร้าว จ้องแม่แบบตาขวาง แล้วก็ตานี่จะเป็นแดง คือจั่งกับคนเสียใจไห้อิหยังสักอย่างเนี่ย ในความรู้สึกที่ว่าแม่สังเกต เพราะว่าแม่ออกไปเปิดประตู แม่ก็เปิดไฟในห้อง พอเกิดเหตุการณ์แบบเนี้ย ก็เห็นชัดเจนท่าทีของลูก พยายามเรียก ก็บ่ได้สติ คือเหมือนกับว่าบ่เป็นตัวของเจ้าของ แม่พยายามว่า นี่แม่นะลูก ตั้งใจดีๆ โตเมาแฮงบ่ หรือจั่งใด ลูกบ่ตอบ เดินเข้าหาอย่างเดียว เดินเข้าหา พยายามประชิดโต ด้วยความตกใจ ด้วยความย้านความกลัวเนาะ ลูกก็จริง แต่ว่าเบิ่งแล้วเขาเหมือนเขาขาดสติ อาจจะเป็นเพราะการดื่มหรืออิหยังมากมายหรือเปล่า จั่งซี้ แม่ก็ยิ่งตกใจ ลูกนี่พยายามเข้าใกล้โตแม่ เข้าประชิด เข้าประชิดโต แล้วก็ลวนลาม ลวนลาม ฝ่ายหนึ่งก็พยายามจะเอาให้ได้ แต่ว่าสติสตังค์นี่เหมือนคนบ่รู้สึกหยัง ตานี่จะแบบตาขวางเลย ตกใจ ตกใจสุดขีดน่ะแม่น่ะ แล้วทีนี้ก็กลัวว่าลูกนี่ ย้านว่าลูกนี่สิเฮ็ดอิหยังรุนแรง ถึงกับชีวิต ก็ห่วงชีวิตเจ้าของ ก็ปล่อยให้เขาเฮ็ดไป ในเมื่อห้ามบ่ฟังแล้ว พอลูกชายนี่สงบสติอารมณ์ได้ คือหมายถึงว่าเขาได้ปลดปล่อย เขาได้เฮ็ดอย่างที่เขาคิดตั้งใจแล้วเนี่ย เขาปลดปล่อย แล้วเขาได้สติกลับมาจั่งซี้ ก็เดินออกจากห้องแม่ มองหน้าแม่แล้วก็เดินออกจากห้องแม่ไป ซึ่งแม่ก็ด้วยความเสียใจเนาะ ด้วยความเสียใจแล้วก็แบบสับสนน่ะ ว่าบ่คิดบ่ฝันว่าจะมาเจอเรื่องแบบนี้ แล้วก็บ่ฮู้มาก่อนว่าลูกเนี่ยเป็นหยัง เป็นหยังแล้วเหตุการณ์เนี่ย ท่าทีเนี่ย มันเกิดขึ้นเพราะการดื่มมาก หรือว่าระยะเวลาที่เขาออกจากบ้านเนี่ย เขาไปเจอเหตุการณ์หยังแล้ว จิตเขาบ่ปกติบ่ เพราะว่าก่อนหน้าเนี่ย ตอนที่เขาจะออกจากบ้าน เขาเป็นคนปกติ เป็นคนปกติ บ่เคยมีประวัติใดๆ เป็นเรื่องใหม่สำหรับแม่ เพิ่งจะรู้แล้วก็เจอ เป็นสิ่งที่แบบน่าตกใจ ลังเลแล้วก็กังวลแล้วก็แบบย้านพร้อม สิเฮ็ดจั่งใดดี ลูกนี่ออกจากห้องปุ๊บ แล้วก็ไปนอนอยู่ในห้องตัวเอง สงบสติอารมณ์เงียบ ก็บ่เห็นโวยวายหยัง ยามเช้า พอยามเช้าแม่ก็ลุกมาเฮ็ดกับข้าวกับหยังเนาะ ในใจมันก็ว้าวุ่น ว้าวุ่นแล้วก็บ่ฮู้ว่าสิเฮ็ดเอาจั่งใดต่อไปน้อ สิอยู่จั่งใดน้อ มันเกิดเพราะเหตุหยัง เฮ็ดกับข้าวไป คิดไป แล้วทีนี้ลูกน่ะก็ลุกขึ้นมา อาบน้ำล้างหน้าล้างตา ก็คือแบบกินข้าวยามเช้าปกติ ลูกก็บอกว่า เดี๋ยวลูกสิไปเฮ็ดงานในสวนซ่อยเด้อ เว้าจาคือจั่งกับบ่รู้สึกสลดใจเสียใจอิหยัง บ่เลย ความรู้สึกปกติ แม่ก็คิดไปว่า หรือว่าเมาแล้วจำบ่ได้ แม่ก็เลยถามว่า ลูก เมื่อคืนนี้ไปไสมา แล้วฮู้บ่ว่าเกิดอิหยังขึ้นในครอบครัวในบ้านเฮา ในเฮือนเฮา ลูกก็จ้องหน้าแม่ แล้วก็บ่ตอบ แม่ก็รู้แล้วว่า เออ ลูกจำได้ เพียงแต่เขาบ่อยากพูดถึง เขาพยายามลืมในสิ่งที่มันเกิดขึ้น หรืออาจจะทำจนเป็นนิสัย มันอาจจะเป็นนิสัยของเขา ด้วยสายตาที่ลูกจ้องมองแม่เนี่ย เฮ็ดให้แม่เนี่ยขนลุก ก็เลยเงียบ ก็เลยบ่เว้าต่อ ข้าวก็บ่กิน ก็เตรียมตัวออกไปสวน ไปรดน้ำผักบ้าง ไปดูแลผัก แต่ว่าลูกนี่ก็ตามออกไป ตามออกไป ไปเฮ็ดนำฮั้วนำสวนนี่แหละ ตกยามแลงก็กลับ แม่นี่กลับก่อน กลับก่อนก็มาเฮ็ดกับข้าวมาหยังตามปกติ ลูกก็กลับมาตามหลัง ก็ปกติ แล้วทีนี้เพื่อนน่ะก็มาชวนไปอีก เพื่อนก็มาชวนว่าไปสังสรรค์งานวันเกิดเพื่อน ก็ไป แม่กังวลใจเนาะ ถ้ากลับมานี่สิเป็นอีกบ่น้อ สิเฮ็ดจั่งใดน้อ สิเฮ็ดจั่งใดดี แต่ว่ามันก็ป้องกันจั่งใดก็บ่ได้ มันเป็นบ้านเจ้าของอะ เฮ็ดได้แค่ต้องล็อกห้อง ต้องล็อกห้องอย่างดี บ่ให้เขาเข้าไปได้จั่งซี้นะ ในขณะที่เมา บาดนี้ลูกกลับมา กลับมาจนตี 3 สิแจ้งละ เพื่อนมาส่งเหมือนเดิม แม่ก็เปิดประตูให้ เปิดประตูให้แล้วก็ฟ้าวเข้าห้องเจ้าของ เพราะว่าย้านมันเกิดเหตุการณ์ซ้ำอีก ลูกนี่ก็เห็นแต่ได้ยินเสียงเดินน่ะเข้าห้องตัวเองแล้วก็นอนเงียบ นอนเงียบไปแล้วแม่นี่ด้วยความแบบกังวลใจเป็นห่วงลูกแน่นอน ก็บ่ค่อยหลับ หลับๆ ตื่นๆ เผลอหลับไป ราวตี 5 ลูกชายมาเคาะประตู เคาะประตู แม่ก็ตกใจสะดุ้งตื่น แต่ว่าในใจนี่ท่องว่าจั่งใดก็บ่เปิดแท้ เพราะว่าฮู้แล้วว่าลูกเมามา มันต้องเกิดเหตุการณ์เก่าๆ เกิดเหตุการณ์เก่าแท้ แม่บ่เปิดประตู แล้วทีนี้เคาะหลายครั้งแม่บ่ยอมเปิด เคาะทีใดก็เงียบ ก็ได้ยินเสียงฮ้องลูกชายนี่กรีดร้องแบบโมโหเนี่ย ที่บ่ได้ดังใจที่แม่บ่เปิดประตู โมโหกรีดร้อง ได้ยินแต่เสียงของที่ตึงตังตึงตัง คือหมายถึงว่าเขาอาละวาด ลูกนี่อาละวาด ขว้างของในบ้าน พังสิ่งใดที่นั่นได้ เละ พอเขาสงบสติอารมณ์ได้จั่งซี้ แม่ก็ให้เจ้าหน้าที่เนี่ยมาเอาไป ให้เจ้าหน้าที่มาเอาตัวไป แล้วทีนี้ คือเขาก็เอาไปมันก็เฮ็ดหยังบ่ได้เนาะ มันก็เป็นเรื่องแบบว่าในครอบครัวเนี่ย พอส่างเมาปุ๊บ พอส่างเมาปุ๊บก็เป็นคนปกติ เว้าจากันรู้เรื่อง มันก็เป็นได้แค่ว่าอาละวาด ดื่ม แล้วก็อาละวาด แล้วกลับมาคือเก่า คือแม่นี่ต้องทรมานอยู่กับเหตุการณ์ถ้าลูกดื่มเนี่ย แม่เริ่มชัดเจนแล้วว่า ถ้าดื่มนี่สิเสียคน สิเฮ็ดหยังลงไปนี่ก็คือแบบหมายถึงว่าเขาสิควบคุมสติบ่อยู่ แม่ก็เลยแบบคุยกันในครอบครัวว่า อยากให้หยุด บ่ให้ดื่ม อยู่แต่บ้านได้บ่ คือเวลาดื่มเนี่ย ลูกเนี่ยควบคุมสติตัวเองบ่อยู่แล้ว แม่รู้สึกกลัว แม่รู้สึกบ่ปลอดภัย เห็นแก่แม่ ครั้งหนึ่งแม่บ่เคยขอหยังลูก เห็นแก่แม่ หยุด สังคม ไปหาเพื่อนแล้วก็เมา ดื่มเดี๋ยวนี้บ่เอา เพ เพราะว่ามันอันตรายเกินไป เขาพยักหน้า เขาพยักหน้ารับปากว่าจะบ่เฮ็ดอีก จะบ่ดื่ม มาอยู่ไปสักพักหนึ่ง ถ้าเพื่อนบ่มาชวนเขาก็จะบ่ไป แล้วทีนี้พฤติกรรมเปลี่ยน มาอยู่แบบบ่ดื่มเด้ แต่ว่าสิเป็นท่าทีแบบเงียบขรึม ยิ้มยาก เป็นคนที่บ่ร่าเริง แล้วก็ดูเหมือนว่าแม่ แบบว่าชีวิตของแม่เนี่ย อยู่ในบ้านบ่ว่าเฮ็ดหยังก็ตาม จะอยู่ในสายตาเขาตลอด จะอยู่ในสายตาลูกตลอด จะมอง บางครั้งบางทีแม่นี่แอบชำเลืองเห็นว่าลูกเนี่ยมองแม่แล้วยิ้ม ยิ้มคือมีอิหยังในใจ แล้วมีแบบว่า มีเลศนัยน่ะ จั่งใดจั่งใดก็รู้สึกบ่ปลอดภัย แล้ววันหนึ่ง แม่เฮ็ดกับข้าวอยู่ ลูกชายเดินเข้ามากอดจากด้านหลัง กอดจากด้านหลัง แล้วบาดนี้ก็บอกว่า แม่ ไปนอนไป ชวนแม่เข้าห้องนอน ว่า แม่ไปนอนไป แม่ว่า นอนจั่งใดนี่ มันยามเช้า แม่เฮ็ดกับข้าวอยู่ อย่ามาเฮ็ดแบบนี้ แม่บ่ชอบ จั่งซี้นะ ด้วยแบบสีหน้าท่าทีของลูก มันเป็นคนเงียบขรึมอยู่แล้ว มันบ่แม่นการหยอกล้อ บ่แม่นการหยอกล้อ บ่แม่นการแบบแสดงความรักระหว่างลูกแม่จั่งซี้นะ มันเกินเลยแล้ว พอแม่บอกแบบนั้น เขาก็บ่ฟัง เขาก็พยายามฉุดเอาแม่เข้าไปในห้อง แล้วก็มีความสัมพันธ์ ครั้งแรกแม่คิดว่าลูกเนี่ยทำโดยเมา โดยสติต่างๆ นานา คือแบบว่าเขาดื่มมาเยอะ เขาเลยเป็น แต่ที่จริงมันบ่แม่น มันเป็นจั่งใดอะ มันเป็นคือแบบว่าความต้องการของเขา มันเป็นความต้องการ เขาว่าเขามีความสุข เขาอยู่ แล้วก็เขามีความสุข มันบ่แม่นการดื่ม มันบ่แม่นว่าพอไปดื่มแล้วแบบนิสัยเสียน่ะ บ่แม่น ชัดเจน แม่ก็เริ่มว่าชัดเจน บ่แม่นแล้ว แก้ปัญหาจั่งใดก็แก้บ่ได้ พอหยุดบ่ดื่ม แต่ก็ยังเฮ็ดคือเก่า แล้วเวลาผ่านไป ลูกเนี่ย ก็จะ ความคิดของเขาเนี่ยเหมือนกับแม่เนี่ย เป็นเมียคนหนึ่ง เมื่อเขามีอารมณ์ปุ๊บ เขาต้องการปั๊บ เขาก็ปฏิบัติคือจั่งกับอยู่กับเมีย แบบนี้ แม่ก็เลยคิดว่า ถ้าเกิดว่าจะเอาไปแบบ ไปรักษา มันก็น่าจะบ่นั่น คิดว่าจะแก้ปัญหาบ่ได้ มันเป็นปัญหาของครอบครัว แล้วก็เป็นจั่งใดอะ มันเป็นหยังที่ตัดบ่ขาด ถ้าสิเว้าเรื่องเอาผิดบ่ มันก็ได้เอาผิดแค่นั้น แต่ว่าบ่จบ แม่ก็เลยว่า เอาวะ จั่งใดก็ให้มันเป็นซะ อยู่มันแบบนี้ล่ะชีวิต บ่แม่นว่าตัวเจ้าของกับลูกเท่านั้นแหละ ต้องฝ่ายใดฝ่ายหนึ่งจากกันไปก่อน คนชาวบ้านก็มองว่า แสดงว่ายอมเป็นเมียลูกแล้วซั้น แสดงว่าก็ยอมอยู่กินกันเป็นผัวเมียซั้นติ คือฝ่ายแม่เนี่ยก็ว่า แม่น สิมองแบบนั้นก็ได้ บ่พยายามวิ่งหนี เพราะว่าเบิ่งแล้ว มันบ่แม่นขาดสติ แต่มันคือความตั้งใจ แม่ว่ามันคือความตั้งใจ มันความต้องการของเขา แล้วก็ด้วยเหตุผลต่างๆ นานาเนาะ ลูกคนเดียวนะ มีลูกคนเดียว มีลูกคนเดียว ความหวังของแม่เนาะ เลี้ยงเพิ่นใหญ่แล้วก็หวังว่าจะได้พึ่งเพิ่นในวันข้างหน้า คิดว่าลูกจะเลี้ยงตัวเองตลอดไป แต่ว่างานในสวนแต่วันนั้นเนี่ย เขาก็ช่วย แต่มันผิดในสิ่งเดียว คือแบบเขาพยายาม เขาจะอยู่แบบว่าเหมือนกับเมีย เหมือนกับคนรัก ซึ่งมันเกิดขึ้นตั้งแต่ตอนใดนี่แม่ก็บ่ฮู้ แต่ก็ต้องก้มหน้าก้มตารับ มันก็เป็นสิ่งที่ลำบากใจที่จะรับ แล้วก็ที่จะทนอยู่กับมันเนาะ เรื่องราวนี่ แม่และลูก ความสัมพันธ์กัน มีความสัมพันธ์กันเนี่ยจบลงไปแล้วนะคะ ขอบคุณทุกการรับชม เจอกันคลิปหน้าค่ะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกเนาะ ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ